మీకు అందరికీ యేసు పెదటే వందనాకు. మీరు సాయం ವಿನೀರೆ మీరు సాయం వినీరంజరి ನನ್ನ దేవుట హృదయతే నన్ను నమ్మన ఈ రోజు నుంచి 95 రోజుకు కూడా మన కొలసే పత్రికతే నుంచి రోజు ఒక వచనం మన ధ్యానిస్తాడ. కొలసేర్కి పౌలు రాస్తా ఉత్తరాతే 95 వచనాకు మీన 4 అధ్యాయకు మీన. కాబట్టి రోజు ఒక వచనం 5 నిమిషం మన ధ్యానిస్తాడ. పౌలు ఈ కొలసే సంగతికి భారీ ఈ ఉత్తరం రాస్తా ఇత్తుకో ఆ కొలసే సంగతే కొన్ని తప్పుడు బోధకు మంచి ప్రజాని యేసు ప్రభు నుంచి దూరం తుంగనాటు మత్తే అtkడే ఏసే మనకి కావాలి, ఏసే మనకి గొప్ప, ఏసే మనకి అన్ని తుంగుతుంది జరి యేసు ప్రభుని తోపేసినానికి ఊరికి ఈ కొలసే ఉత్తరం రాస్తుంది జరి మాట ఓడనాడ వాదని రోజుకి ఇంకా వివరంగా మీరు తెలుసుకుంటే నియాండు మొదటి వచనం ధ్యానిస్తాడ. కొలసే ఆపర్యత్త పౌలు కొలసేరికి రాస్తా పత్రిక మొదటి వచనం మండని అండ్ ధ్యానిస్తాడ. నేను మొదటి వచనం భాష బైబిల్ నుంచి చదువునాను. చాలా మందికి భాష బైబిల్ ఇల్లే. మీరు ఇలాంటి ఒక భాష బైబిల్ తీసుకుని మీరు దేవుటి వాక్యం నేర్చుకోండి వాళ్ళని చెప్పి మిమ్మల్ని కోరుకుని మొదటి వచనం భాష బైబిల్ నుంచి చదువునాను. కేంజటి దేవుటి ఇష్టతిని పేసి క్రిస్తు యేసుని వ్యాపారిగా మందని పౌలత్త నన్న మన తమ్మాలత్త తీమోతే ఇరువురు కలి. ఇంకొకసారి చదివితాను. మొదటి వచనం దేవుట ఇష్టతిని పేసి క్రిస్తు యేసుని వ్యాపారిగా మందిని పౌలత్త నన్న మన తమ్మలత్త తీమోతే ఇరువురు కలి. అంటే ఈ పత్రిక ఓండి రాస్తాం కదా, ఓనికి తోడుగా మందని తీమోతి ఓనితోటే కలిగి ఈ పత్రిక రాస్తాం జరి ఊడనాడ. మొదటి మాట పౌలు పాత వాడుకోవటం ఎత్తుకు దేవుడి ఇష్టతిని పేసి జరి వాడుకోవటం కదా. ఇది కొద్దిగా మన ధ్యానిస్తాడ. పౌలు జీవితాతే పేరు తుంకన కూడా దేవుడి ఇష్టతిని పేసే తుంకుతాం. ఇంకొక మాటతే మనకెత్త వాళ్ళకి దేవుడి చిత్తం ఓడి జీవితాతే ఓడు తుంకుతాం జరి మన ఊడనాడ. పౌలు మనకందరికి తెలుసు అపోస్తల గ్రంథం 9వ అధ్యాయతే మన ఊడనాడ. పౌలు యేసు ప్రభునికి వ్యతిరేకంగా మంచి యేసు ప్రభుని నమ్ముతారు అందరిని కూడా వాడు నాశనం తుంగోరు వస్తాడు. అలాగే నాశనం తుంగడానికి వాడు అంజూరు మత్తస్కి దేవుడు ఓనికి వెలుగులాగా వేడుకత్తాడు. నేలరిసి కణుకు వేడుకయ్యకుండా వస్తాయి. అలా వేడుక అయ్యకుండా మంచి వాడు దేవుడు రక్షణ తిని పొందుతాడు. మారు మనసు ఆగ్గ పొందుతాడు. వాడు యేసు ప్రభు రక్షణ పొందుత వెంటనే యేసు ప్రభుని వాడు బాత తలుపుతా నన్ను బాత తుంగువాలా నిమ్మకెళ్ళా అలాగే నన్ను తుంగితానని జరిగేస్తాం. అంటే వాడు రక్షణ పొందుత రోజు నుంచి కూడా వాడు బాత తుంగుతో ఎత్తుకో దేవుడి ఇష్టమే తుంగుతాం. మన జీవితాన్ని కూడా దేవుడి ఇష్టం మడు తుంగటం మనకి కావాలి. తర్వాత రెండోది మడు కూడా నాడు బాత ఎత్తుకో ఈ ఉత్తరము రోమా జైలుదే మంచి రోమా బస్తితే మందని జైలుదే మంచి వాడు రాస్తాడుగా మడు ఓడనాడ. జైలుదే మీనోడు కదా నన్ను బాటి రాసుకోవాలని చెప్పి కృంగి అనకుండా జైలుదే మత్త ఆ రోజుకి కూడా ఓనికి దేవుడి సేవకి వాడుకుని ఇలా ఉత్తరం రాస్తాం జరి మడు ఓడనాడ. మనకు కూడా ఒకవేళ మన కష్టతే మత్కన కూడా ఆ కష్టత నుంచి కూడా దేవుడికి సేవ తుంగవాలని జరి దీని నుంచి ఓడనాడ. తర్వాత నన్ను వ్యాపారి జరి రాస్తుండు. వ్యాపారి ఎత్తుకు సేవకుడు ఓడు దేవుడికి సేవ తుంగుతాం. కొన్నిసారి పూర్తి సేవ తుంగుతాం, కొన్నిసారి పని తుంగోరి కూడా సేవ తుంగుతాం. వేలత్కన కూడా దేవుడి సేవ తుంగుతాం. నిమ్మ కూడా అలాగే దేవుడికి నిమ్మ సేవ తుంగవాలని జరి దీని నుంచి మనం నేర్చుకున్నాడా. తర్వాత నాలుగోది బాత ఎత్తుకు ఇక బాత కూడా తీమోతేతోటి కలిగి సేవ తుంగుతాం. పౌలు బెస్కి కూడా వేరేతోటి కలియే ఉత్తరం అంతా కూడా రాస్తాడు. ఈ బైబిల్తో మందిని ఉత్తరాకంతా కూడా తుంగుత సేవ అంతా కూడా కలియే తుంగుతాడు కదా. ఒంటరిగా తుంగవాళ్ళెత్తుకు బెచ్చమంది అయినా తుంగటానికి మున్నడికి అయితే కలిగి తుంగటమే కష్టం. కాబట్టి నిమ్మ కూడా నీ జీవితాతే సంఘంతో కలిగి నిమ్మ సేవ తుంగటం నేర్చుకోవడం వాళ్ళని జరి మడు కూడా నాడ. అలాకు దీని నుంచి 4 విషయాలు మడు నేర్చుకుంటాడా. ఒరటి బాత ఎత్తుకో పౌలు దేవుడు చిత్తతిని తుంగుతో జరి ఓడనాడ. రెండోది బాత ఎత్తుకు పౌలు జైలుదే మంచి రాస్తుండు ఇంజరి కూడా నాడ. మన జైలుదే మత్కను కూడా అలాగే మందవాలని. మూడోది బాత కూడా నాడు ఎత్తుకో సేవకుడు జరి కూడా నాడ మన కూడా సేవ తుంగవాలి. నాలుగోది బాత ఎత్తుకు తీమోతోటే కలిగి రాస్తాం. అలా మన కలిగి సేవ తుంగవాలి. ఈ 4 విషయాలు దీంట్లో నుంచి మొదటి వచనం నుంచి మనం నేర్చుకుని నాడ. నాడి
మన 2వ వచనము ధ్యానిస్తాడు.